ޢަމަލުތަކެއް ގުޅި ލާމެހިފާ މިވަނީ އަޅުގަނޑުމެންގެ ހިތާ. އާދެ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ޢަމަލެއް، އެ ޢަމަލެއް ރަނގަޅުވުމުގެ ސަބަބެއް ކަމުގަ ވަނީ އަޅުގަނޑުމެންގެ ހިތް ރަނގަޅުވުން، އަޅުގަނޑުމެންގެ ނިޔަތް ރަނގަޅުވުން. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، إنما الأعمال بالنيات. ހަމަ ކަށަވަރުން ޢަމަލުތައް ވަނީ ނިޔަތްތަކުގެ މައްޗަށޭ. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، التقوى هاهنا. ތަޤްވާވެރިކަން ވަނީ މިތަނުގައި، އެބަހީ މީހާގެ ހިތުގައި. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވާ ޙަދީޘް ބަސްފުޅެއްގަވޭ، ألا إن في الجسد مضغة. ދަންނާށޭ، އިންސާނާގެ ހަށިގަނޑުގަ ވޭ ހެފޭ ޒާތުގެ މަސްކޮޅެއް. إذا صلحت صلح الجسد كله. އެ މަސްކޮޅު ރަނގަޅުވެއްޖެ ކަމުގަ ވާނަމަ، އިންސާނާގެ ހުރިހާ ގުނަވަނެއް ރަނގަޅުވެގެން ދޭ. މުޅި އިންސާނާގެ ހަށިގަނޑު ރަނގަޅުވެގެން ދޭ. وإذا فسدت فسد الجسد كله. އަދި އެ މަސްގަނޑު ނުބައިވެއްޖެ ކަމުގަ ވާނަމަ، ފަސާދަވެއްޖެ ކަމުގަ ވާނަމަ، މުޅި އިންސާނާގެ ހުރިހާ ގުނަންތަކެއް ފަސާދަވެ، އޭނާގެ ޢަމަލުތައް ވެސް ފަސާދަވެގެން ދެތޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ހިތް މީ ވަރަށް މުހިއްމު އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެން ވަނީ އަޅުގަނޑުމެންގެ ހިތަށް. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن الله لا ينظر إلى صوركم ولا إلى أجسامكم ولا إلى أموالكم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެނެއް ނުވޭ ތިޔަބައިމީހުންގެ ޖިސްމުތަކަކަށް، ތިޔަބައިމީހުންގެ ބުރުސޫރަޔަކަށް، ތިޔަބައިމީހުންގެ މުދާވެރިކަމަކަށް. ولكن ينظر إلى قلوبكم وأعمالكم. އެހެނެއްކަމަކު، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެން ވަނީ ތިޔަބައިމީހުންގެ ހިތަށާއި ޢަމަލުތަކަށޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ސަލާމަތް ސާފު ހިތަކާގެން ގޮސްގެން މެނުވީ އަޅުގަނޑުމެންނަށް އެއްވެސް ކާމިޔާބެއް ނެތް. އެކަން ބަޔާން ކުރައްވާ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يوم لا ينفع مال ولا بنون. އެ ދުވަހަކީ އެއީ މުދަލަކުން ދަރިޔަކުން ފައިދާ ކުރާނެ ދުވަހެއް ނޫނެވެ. إلا من أتى الله بقلب سليم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ސަލާމަތް ހިތަކާގެން އައި މީހަކަށް މެނުވީއެވެ. އެހެންކަމުން، ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބައްދަލުވާ ހިނދުގަ، ޤިޔާމަތްދުވަހު އަޅުގަނޑުމެން އެ އިލާހު ޙަޟްރަތަށް ދާ ހިނދު، އަޅުގަނޑުމެންގެ ހިތްތަކަކީ ސަލާމަތްވެގެންވާ ހިތްތަކަކަށް ވެގެން މެނުވީ، އަޅުގަނޑުމެންނަށް އެއްވެސް ސަލާމަތްކަމެއް ނެތް. އަޅުގަނޑުމެންގެ ހިތްތައް ސާފު ޠާހިރު ކުރަން ޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ ހިތްތައް ޠާހިރުކޮށް، ސަލާމަތް ހިތަކަށް ހެދުމަށްޓަކާ ކުރަން ޖެހޭ ކަންތައްތައް ވަރަށް ގިނަ. ހަގީގަތުގަވެސް އެ ހުރިހާ ކަމަކަށް އަލިއަޅުވާލާ، މިފަދަ ކުރު ވަގުތެއްގަ އަލިއަޅުވާލުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އެހެން ނަމަވެސް، ކޮންމެވެސް މިންވަރަކަށް މި ހިތުގެ ހަގީގަތާ، މި ހިތަށް މެދުވެރިވާ ކަންތައްތަކާ، އަދި މި ހިތް ރަނގަޅު ކުރުމަށްޓަކާ، ސާފު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންވީ ކަންތައްތަކުގެ ވާހަކަ މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނަން. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލަންވީ، ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، މި ހިތަކީ މިއީ ވަރަށް އަވަހަށް ކިލަނބުވާ އެއްޗެއް. އެ ހިތް ކިލަނބުވާ ފަދަ ކަންތައްތަކެއް ކުރުމުން. އެއީ ފާފަތައް. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، އިންސާނާ ނުވަތަ އަޅާ ނުބައިކަމެއް ކުރުމުން އޭނާގެ ހިތުގަ ލައްގަނޑެއް ޖެހިގެން ދޭ. ދެން އޭނާ ތައުބާވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހިތުގަ ޖެހުނު ލައްގަނޑު ސާފުވެގެން ދޭ. އެހެން ނަމަވެސް، އޭނާ ތައުބާ ނުވެ، އަނެއްކާވެސް އެ ފާފަތަކުގެ މަތީގަ ދެމިހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ލައްގަނޑު ބޮޑުވަމުން، ބޮޑުވަމުން، ބޮޑުވަމުން ގޮސް، މުޅި ހިތް ވަށާލައި ނުވަތަ މުޅި ހިތުގެ މަތީގަ އެ ލައްގަނޑު ޖެހޭ. ދެން އެއަށްފަހުގަ އެކަލޭގެފާނު މުޠައްފިފީން ސޫރަތުގެ 14 ވަނަ އާޔަތް ވިދާޅުވަނީ، ކިޔަވާ ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، كلا. ހަމަ ހިލާ އެހެނަކުން ނޫނޭ. بل ران على قلوبهم. އެހެނެއްކަމަކު، އެބައިމީހުންގެ ހިތްތަކުގަ ދަބަރު ޖެހިއްޔޭ. ما كانوا يكسبون. އެއީ އެބައިމީހުން ކޮށް އުޅުނު ކަންތައްތަކެއްގެ ސަބަބުންނޭ. އެހެންވެ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ހިތްތައް ފަސާދަވަނީ، އަޅުގަނޑުމެންގެ ހިތްތައް ކިލަނބުވަނީ، އަޅުގަނޑުމެންގެ އަތްފައިން ކުރާ ކަންތައްތަކެއްގެ ސަބަބުން. އަޅުގަނޑުމެން ނުބައި ކަންތައްތަކަށް އަރައިގަތުމުގެ ނަތީޖާއެއްގެ ގޮތުން އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ދަބަރު ޖަހަނީ. އެހެންވީމަ މި ހިތް ސާފު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި. ކުރިން ވެސް ދެންނެވުނު ފަދައިން އެ ހުރިހާ ކަމަކީ އަޅުގަނޑުމެންނަށް މިތަނުގަ ބަޔާން ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އެއްދުވަހު ކީރިތި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވައާލިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މިސްކިތް މަސްޖިދުއް ނަބަވީގަ ޞަޙާބީންނާގެން އިންނަވަނިކޮށް، އެއްދުވަހަކު ޙަދީޘް ކުރެއްވި، މިއަދު ތިޔަބޭކަލުންގެ ތެރެއިން އެންމެ ފުރަތަމަ މި ދޮރުން ވަދެވަޑައިގަންނަވާނީ ސުވަރުގެވަންތަވެރިއެކޭ. އަދި މި ވަރަށް ދިގު ޤިއްޞާއެއް ނުވަތަ ވާހަކައެއް، އެހެންނަމަވެސް ކުރުކޮށްލާ އަޅުގަނޑު ދަންނަވާދޭނަން. ދެން ޞަޙާބީން އުއްމީދު ކުރެއްވި އެއީ ވަރަށް ގިނަ ހެޔޮ ޢަމަލުތައް ކުރެއްވި ބޭކަލެއް ކަމުގަ ވާނެ ކަމަށް. އެބޭކަލުން ތިއްބެވި އިންތިޒާރުގަ ކާކުތޯ މި ވަންނަނީ؟ އެއީ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުފާވެރިކަމުގެ ޚަބަރު މި ދެއްވަނީ. ދެން އެންމެ ފުރަތަމަ މިސްކިތަށް ވަންނާނެ މީހަކީ އެއީ ސުވަރުގެވަންތަވެރިއެކޭ. މީހަކު އައިސް އޭނާ ވަންއިރުގައި ހުރި ވުޟޫ ކުރުމުގެ އަސަރު މުޅި ގުނަވަންތަކުން ފެންނަން ހުރި، ފެންތިކިތައް ތަޅަތަޅާ ހުރި. އޭނަ ވަދެގެން އައިސް އިށީނދެއްޖެ. ޞަޙާބީން ހީކުރި ފަދަ މީހެއް ނޫން. ޞަޙާބީން މި ދެކެފަރިތަ މީހެއް ނޫން ހެޔޮ ޢަމަލު ކުރުމުގަ އެހާ ބޮޑަށް. އެހެން ވަރަށް ބޮޑު ހައިރާންކަމެއް ޞަޙާބީންނަށް ލިބިވަޑައިގެންނެވި. ދެން އެހެން ދުވަހަކުވެސް ހަމަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެގޮތަށް ޙަދީޘް ކުރެއްވި ހަމަ އެމީހާ ވަނީ. އަނެއްކާވެސް ޞަޙާބީންނަށް ހަމަ އިތުރު ހައިރާންކަމެއް ލިބިވަޑައިގަތީ. ތިންވަނަ ދުވަހުވެސް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ހަމަ އެގޮތަށް ޙަދީޘް ކުރެއްވި ހަމަ އެމީހާ ވަނީ. ދެން ޞަޙާބީން އެދި އެދި ތިއްބެވީ މި މީހާ މި ކުރަނީ ކޮންފަދަ ހެޔޮ ޢަމަލެއްތޯ؟ އެހެން އެންމެހާ ޞަޙާބީންނަށްވުރެ އިސްވެ ކުރިއަރާ މި ދިޔައީ ކޮން ކަމަކާ ހުރެތޯ؟ އެގޮތުން ޢަބްދުﷲ އިބްނު ޢަމްރު ބިން ޢާޞް ވިދާޅުވަނީ ތިމަންނަ ނަފްސާ ދެންނެވީމޭ، ތިމަންނާ ބަލާނަމޭ މީނަ މި ކުރަނީ ކޮން ހެޔޮ ޢަމަލެއްތޯ؟ އަހަރުމެންނަށް އެކަމެއް ކުރުމަށް އުނދަގޫވެފާވާ ނުވަތަ އަހަރުމެންނަށްވުރެ އެމީހާ ކުރިއަރާ މި ދިޔައީ ކޮން ޢަމަލަކުންތޯ؟ ދެން ޢަބްދުﷲ އިބްނު ޢަމްރު ބިން ޢާޞް ވަޑައިގެންނެވި އެ މީހާގެ ގެޔަށް ފަހަތުން ވަޑައިގަތީ. ވަޑައިގެން އެ މީހާ ގާތުގަ މި ދަންނަވަނީ ތިމަންނާގެ ބައްޕަޔާ މި ދެމެދުގަ ވަނީ މައްސަލައެއް ޖެހިފައި ގޭގަ މަޑުކުރެވޭކަށް ނެތޭ. އެހެންވީމަ ތިމަންނާޔަށް ތިން ރޭ ވަންދެން މެހުމާންދާރީ ދީފާނަންތޯއޭ މިގެއިން. ދެން އެމީހާ އެއްބަސްވެ ވަޑައިގެން އެމީހާ ފުރުޞަތު ދެއްވި އެގޭގަ ރޭކުރުމަށް ޢަބްދުﷲ އިބްނު ޢަމްރު ބިން ޢާޞް. ޢަބްދުﷲ އިބްނު ޢަމްރު ބިން ޢާޞް ވިދާޅުވަނީ، ފުރަތަމަ ރޭވެސް މާބޮޑު ހެޔޮ ޢަމަލުތަކެއް ނުފެނުނޭ ތިމަންނާޔަކަށް. މާގިނައިން ރޭއަޅުކަންކޮށް، އެނޫންވެސް އިތުރު ޢަމަލުތަކެއް، ހެޔޮ ޢަމަލުތަކެއް، ހަމައެކަނި ފަރުޟު ފަސް ނަމާދަށް ގެޔަށް ނުކުމެވަޑައިގަންނަވާ ތަނެއް ފެންނަނީ. ނުވަތަ މި ފަތިސް ނަމާދަށް ނުކުމެވަޑައިގަންނަވާ ތަނެއް ފެންނަނީ. އެކަމަކު، އިތުރު ހެޔޮ ޢަމަލުތަކެއް ނުކުރައްވައޭ. އެގޮތަށް ގޮސް ތިންވަނަ ރޭ ދިޔާމަ ތިމަން ކަލޭގެފާނު ވިދާޅުވީމޭ، ﷲގެ ރަސޫލާ މިހެން ޙަދީޘް ކުރެއްވިއޭ، ޙަދީޘް ކުރެއްވި ހިނދުގަ ހަމަ ކޮންމެ ފަހަރަކުވެސް ތިބާއޭ މިސްކިތަށް މި ވަންނަނީ. ކީއްވެގެންހޭ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެގޮތަށް ޙަދީޘް، ކޮން ހެޔޮ ޢަމަލެއް ތިބާ ކުރައްވައިގެންތޯއޭ؟ އެހިނދު އެމީހާ ދެންނެވި، ތިމަންނާ ކުރާ ޢަމަލުތައް ތިޔަ ފެނުނީއޭ، ތިމަންނާ ހަމަ މާގިނަ ޢަމަލުތަކެއް ކުރާ މީހެއް ނޫނޭ. އެހެން ދެން ޢަބްދުﷲ އިބްނު ޢަމްރު ބިން ޢާޞް މާޔޫސްވެ ވަޑައިގެން، އެނބުރި ވަޑައިގަންނަވަނިކޮށް، މި މީހާ ގޮވާލާފަ މި ދަންނަވަނީ، ތިމަންނާ ކުރާ ޢަމަލެއްގެ ވާހަކަ ދަންނަވާފާނަމޭ. އެ ޢަމަލަކީ އެއީ، ތިމަންނާ ނިދުމުގެ ކުރިން އަބަދުވެސް ތިމަންނާގެ ހިތް ސާފު ކުރަމޭ. ތިމަންނާގެ ހިތުގަ އެއްވެސް މީހަކަށް ހަސަދަވެރިކަމެއް، ނޭއްގާނިކަމެއް ނުބާއްވަމޭ. އާދެ، ޢަބްދުﷲ އިބްނު ޢަމްރު ބިން ޢާޞް ވިދާޅުވަނީ، ތިޔައީއޭ ތިޔަ ކުރިއަރާދިޔަ ހެޔޮ ޢަމަލަކީ، އަހަރުމެންނަށް އެ ޢަމަލެއް ކުރުމަށް އުނދަގޫވާ ޢަމަލަކީ. އެހެންވީމަ ލޮބުވެތި މުސްލިމް އަޚުން، އުޚްތުން، ހިތް ސާފުކުރުމަކީ، ހިތް ހެޔޮކުރުމަކީ އެމީހާގެ ޢަމަލްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤަބޫލު ކުރައްވާ، އަދި އެ ޢަމަލްތަކުގަ ބަރަކާތް ލައްވާވެސް ކަމެއް. ހިތް ސާފުވުމަކީ މީހާ ކިތަންމެ މަދުން ޢަމަލު ކުރިނަމަވެސް، އެ ކުރާ ޢަމަލެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ ކަމެއް. އެގޮތުން ސުފްޔާން އިބްނު ދީނާރު ވިދާޅުވަނީ، ތިމަންނާ އަބީ ބިޝްރު އަރިހުގަ ދެންނެވީމޭ، މި ތިމަންނަމެންގެ އިސްވެދިޔަ ޞަޙާބީން ކުރައްވާ ޢަމަލްތަކުގަ އެބޭކަލުން މަދުން ޢަމަލުކޮށްފަ ގިނައިން ސަވާބާ ދަރުމަ ހޯއްދަވަނީ ކިހިނަކުންތޯއޭ؟ އެހިނދު ވިދާޅުވަނީ، އެބޭކަލުން މަދު ޢަމަލު ކުރެއްވި ނަމަވެސް، އެބޭކަލުންގެ ހިތްތައް ވަނީ ސަލާމަތްވެގެންނޭ. ނަތީޖާއެއްގެ ގޮތުން އެބޭކަލުން ކުރައްވާ ޢަމަލްތަކުގެ ދަރަޖަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ކުރައްވާ، އޭގެ ސަވާބާ ދަރުމަ މަތިވެރި ކުރައްވަނީ. އެހެންވެ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ހިތް ސާފުވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ކުރެވޭ ޢަމަލްތަކަކީ ކިތަންމެ މަދު ޢަމަލްތަކެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެންނަށް އެ ލިބިގެންދާ ދަރުމަޔާ ސަވާބު ބޮޑުވެގެންދާނެ. އެހެން ނަމަވެސް، އެއާ ޚިލާފަށް އަޅުގަނޑުމެންގެ ހިތްތައް ކިލަނބުވެފައިވާނަމަ، ފަހަރުގަ އަޅުގަނޑުމެން އެ ކުރާ ހެޔޮ ޢަމަލްތަކުން ދާނީ މައިނަސް ވަމުން، ސަވާބާ ދަރުމަ މައިނަސް ވަމުން. އަޅުގަނޑުމެން ނޭނގޭ ޙާލު، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން، އަޅުގަނޑުމެން ދަންނަ މީހުން މިސާލަކަށް، އޭނާ އަބަދު މިސްކިތުގަ އިންނަނީ، ހެޔޮ ޢަމަލްތައް ކުރޭ. އެހެންނަމަވެސް، އޭނާގެ ހިތުގައިވާ ކިލަނބުކަމެއްގެ ސަބަބުން އޭނާ ލިބެންޖެހޭ ހެޔޮ ދަރުމަޔާ ސަވާބު އޭނާއަށް ނުލިބި އެކަން ހުރަސްއަޅަނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ހިތަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭންޖެހޭ. އާދެ، ސާފު ހިތެއްގެ ސިފަތަކަކީ ކޮބައިތޯ؟ ހިތް ސާފުކުރުމުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް އިނގެންޖެހޭ ކޮބައިކަން އެންމެ ސާފު، އެންމެ ސަލާމަތްކަން ލިބިގެންވާ ހިތުގެ ސިފަތަކަކީ. އެގޮތުން ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ. أي الناس أفضل؟ މީސްތަކުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ ކާކުހޭ އެކަލޭގެފާނުގެ އަރިހުގައި އައިސް ދެންނެވުނު. قال: كل مخموم القلب. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ އެއީ ކޮންމެ މަޚްމޫމުލް ޤަލްބު، ހިތް މަޚްމޫމް ވެގެންވާ މީހާއޭ. صدوق اللسان. އަދި އެމީހެއްގެ ދޫ ތެދުވެގެންވާ، އެބަހީ ދުލުން ތެދުބަހުން ވާހަކަ ދައްކާ ދުލެއްގެ ވެރި މީހާއޭ. قالوا: صدوق اللسان نعرفه. އެބޭކަލުން ދެންނެވި، ﷲ ގެ ރަސޫލާއޭ، ތިމަންނަމެންނަށް އިނގޭ ދޫ ތެދު މީހާޔަކީ ކާކުކަން. އެކަމަކު ތިމަންނަމެންނަކަށް ނޭނގޭ. فما مخموم القلب؟ މަޚްމޫމުލް ޤަލްބަކީ ކޮބައިކަމެއް؟ ނުވަތަ މަޚްމޫމް ޤަލްބު، ނުވަތަ ހިތް މަޚްމޫމް ވެގެންވާ މީހާޔަކީ ކޮބައިކަމެއް ތިމަންނަމެންނަކަށް ނޭނގޭ. އެހިނދު قال: هو النقي. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ސާފުވެގެންވާ ހިތެއްގެ ސިފަތައް ކިޔާދެއްވި. އެގޮތުން އެކަލޭގެފާނު އެންމެ ފުރަތަމަ ވިދާޅުވި ސާފު ސަލާމަތް ހިތެއްގެ ސިފަޔަކީ އެއީ، މަޚްމޫމުލް ޤަލްބުގެ ސިފަޔަކީ އެއީ، އައްނަޤިއްޔު. އެންމެ ފުރަތަމަވެސް ޙަދީޘް ކުރައްވަނީ އައްނަޤިއްޔަކީ ސާފު ޠާހިރު، އެ ހިތުގަ އެއްވެސް ކަހަލަ ކިލަނބު ކަމެއް ނުވާ ސާފު ހިތް. التقي. އެ ހިތަކީ އެ ހިތަށް ތަޤްވާވެރިކަމުގެ ސިފަ ލިބިގެންވާ ހިތް. لا إثم عليه. އެ ހިތުގަ އެއްވެސް ކަހަލަ ފާފައެއް ނުވާ ހިތް. ސުބްޙާނަﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވެ، ފާފަތަކުން ދުރުވެގެންވާ ހިތް. ﷲ ތަޢާލާ ޙުޖުރާތު ސޫރަތުގައި ވަޙީ ކުރައްވާފަވޭ، ولكن الله حبب إليهم الإيمان. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރެއްވި ދުޢާތަކުގައި ވެސް ވޭ، اللهم حبب إلينا الإيمان. އޭ ﷲ، އަހަރުމެންގެ ހިތްތަކަށް އީމާންކަން، އެއީ އަހަރުމެން ލޯބި ކުރާ ކަމެއް ކަމުގަ ލައްވާންދޭވެ. އަހަރުމެންގެ ހިތްތަކަށް ލޯބި ޖައްސުވާފާންދޭވެ އީމާންކަމަށް. އެހެންމަ ހިތްތަކުގަ ވަނީ އީމާންކަމުން ފުރިފަ. ހިތްތަކުގަ ވަނީ ތަޤްވާވެރިކަން. އެ ހިތްތައް ޒީނަތްތެރިވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރި ވުމުގަ. އެ ހިތްތައް ސާފުވެގެން ވަނީ އެންމެހާ އުރެދުންތަކުން. އެހެންމަ ހިތްތަކީ ސާފު، އަދި ތަޤްވާވެރި، އަދި އެއްވެސް ފާފައެއް ނުވާ ހިތްތައް. ولا بغي. އަދި އެ ހިތުގަ އެހެން އެއްވެސް މީހަކަށް އަނިޔާއެއް ދިނުން، ނޭއްގާނީ ކަމެއް ކުރުމުގެ އެއްވެސް ކަހަލަ މިންވަރެއް ނެތް ހިތް. އެހެން މީހަކަށް ޙައްޤަކާ ނުލާ އަނިޔާއެއް ދިނުން ނުވަތަ އެމީހާގެ ޙައްޤަށް އަރައިގަތުން ފަދަ އެފަދަ އެއްވެސް ކަމެއް އެ ހިތުގަ ނުވާ ހިތް. ولا غل. އަދި އެ ހިތުގަ އެހެން މީހަކާ މެދުގަ ޙަސީލެއް ނުބައިވުމެއް ނުވަތަ ނޭއްގާނީ ކަމެއް ކުރުމުގެ ވިސްނުމެއް ނެތް ހިތް. ولا حسد. އެ ހިތުގަ އެއްވެސް ކަހަލަ ޙަސަދަވެރިކަމެއް ނުވާ ހިތް. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ދެންމެ އަޅުގަނޑުމެންނަށް މި އެނގިގެން މިދިޔައީ ސާފު ހިތެއްގެ ނުވަތަ މަޚްމޫމުލް ޤަލްބް، އެމީހެއްގެ ހިތް ސާފު ވީމާ އެމީހެއްގެ ހިތުގަ ހުންނާނެ ސިފަތައް. އޭގެ ތެރޭގަ އެންމެ ފަހުން ޙަދީޘް މި ކުރައްވަނީ ޙަސަދަވެރިކަން އޭގަ އެކުލެވޭ. ޙަސަދަވެރިކަމަކީ އެއީ މި ހުރިހާ ސިފަތަކުގެ ތެރެއިން ވެސް ވަރަށް ބިރުވެރި ސިފައެއް، ނޭއްގާނީ ސިފައެއް. އެ ސިފަ ހުރެއްޖެ ކަމުގަ ވާނަމަ ހިތް ވަރަށް ބޮޑަށް ކިލަނބުވެގެންދާ ސިފައެއް. އަދި މީހާ ކުރާ ހެޔޮ ޢަމަލުތައް ވެސް ވަރަށް ބޮޑަށް އުނިވެގެންދާ ކަމެއް އެމީހާގެ ހަށިގަނޑުގަ ނުވަތަ ހިތުގަ ޙަސަދަވެރިކަން ވެއްޖެ ކަމުގަ ވާނަމަ. އާދެ، އަޅުގަނޑުމެންގެ ހިތް ސާފު ކުރުމަށްޓަކާ ދެން އަޅުގަނޑު އަލި އަޅުވާލާނަން އަޅުގަނޑުމެން ކުރަންވީ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް އެނގިއްޖެ ހިތުގެ މުހިއްމުކަން، އަޅުގަނޑުމެންނަށް އެނގިއްޖެ އިސްލާމް ދީނުގަ ހިތަށް ދެވިގެންވާ މަކާނަތު ޤަދަރު، އަދި ޤިޔާމަތް ދުވަހުން ސަލާމަތް މި ވަނީ ސަލާމަތް ހިތަކާގެން އައި ބަޔަކަށްކަން، އަދި އެފަދަ ހިތެއްގެ ސިފަތަކަކީ ކޮބައިކަން އަޅުގަނޑުމެންނަށް ދެންމެ ވަރަށް ރަނގަޅަށް އެނގިގެން ހިނގައްޖެ. އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެން ބަލާލަންވީ، އަޅުގަނޑުމެން މި ހިތް ސާފު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ހިތަކީ ސަލާމަތް ހިތަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންވީ ކޮން ކަންތައްތަކެއްތޯ. އާދެ، ވަރަށް ގިނަ ކަންތައްތައް ކުރަން ޖެހޭ ނަމަވެސް، ކުރު ގޮތަކަށް ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން މިތަނުގަ ފާހަގަކޮށްލާނަން. އާދެ، އެގޮތުން ބަލާއިރު، އަޅުގަނޑުމެންގެ އަޚުވަންތަކަން ގެއްލޭ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. އަޚުވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ، މި އިސްލާމް ދީނުގަ މިއޮންނަ އަޚުވަންތަކަން، އަޅުގަނޑުމެން އެންމެންނަކީ އަޚުންތަކެއް. އެހެންވީމަ، އެ އަޚުވަންތަކަމަށް ކިލަނބުވާ ކޮންމެ ފަދަ ކަމަކީ އެއީ އަޅުގަނޑުމެން ދުރުވާން ޖެހޭ ކަމެއް، އަޅުގަނޑުމެންގެ ހިތް ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ. އެހެންވެގެން ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަން، المسلم، މުސްލިމަކީ އެއީ، من سلم المسلمون، އެހެން ހުރިހާ މުސްލިމުން ސަލާމަތްވެގެންވާ މީހާއެއް، من لسانه، އޭނާގެ ދުލުންނާ، ويده، އޭނާގެ އަތުން. އެހެން އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ އިސްލާމީ އުޚުއްވަތްތެރިކަން ދަމަހައްޓާ ބައެއް ކަމުގަ ވާން ޖެހޭނެ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إنما المؤمنون إخوة فأصلحوا بين أخويكم. ހަމަކަށަވަރުން މުއުމިނުންނަކީ އަޚުންތަކެކޭ، އެއްބަނޑު އެއްބަފާބައެކޭ. އެހެންކަމުން އެބައިމީހުންގެ މެދުގަ ކަންކަމެއް ހިނގާފާނެ. އެފަދަ ވަގުތުތަކުގަ އެބައިމީހުންގެ މެދުގަ ޞުލްޙަ ޤާއިމް ކުރާށޭ. ދޭދޭ ފަރުދުންގެ ދެމެދުގަ ޞުލްޙަ ޤާއިމް ކުރާށޭ. އާދެ، އެއީ އަޅުގަނޑުމެން އަޚުންތަކެއް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކަންތައް ކުރަންޖެހޭ ގޮތް. އަޅުގަނޑުމެން މުޢާމަލާތް ކުރާނެ އެކަކު އަނެކަކަށް. އަޅުގަނޑުމެންނަކީ އެއް ތަނެއްގަ ނުވަތަ މި އެންމެން އެއްވެ އެކި އެކި މުޢާމަލާތް ކުރަންޖެހޭ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވަނީ. އެގޮތަށް އުޅޭ ބައެއްގެ ތެރޭގަ ހިތްހަމަނުޖެހޭ ކަންތައްތައް ހިނގާނެ. އެކަކު އަނެކަކު ނޭދޭ ކަންތައްތަކެއް އަނެކަކު ކިބައިން ހިނގާނެ. އެފަދަ ވަގުތުތަކުގަވެސް އަޅުގަނޑުމެންނަށް އޮތީ، އަޅުގަނޑުމެންގެ މި އިސްލާމީ އުޚުއްވަތް، އީމާންކަމުގެ އަޚުވަންތަކަން ދެމެހެއްޓުމަށްޓަކާ އެބައިމީހުންގެ މެދުގަ ޞުލްޙަ ޤާއިމް ކުރުން. واتقوا الله لعلكم ترحمون. އަދި ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަޤްވާވެރިވާށޭ، އެއީ ތިޔަބައިމީހުންނަށް ﷲ ތަޢާލާ ރަޙުމް ކުރެއްވުމަށްޓަކައި. އެހެންވީމަ، ތިޔަބައިމީހުންނަކީ ރަޙުމް ކުރެވިގެންވާ ބައެއް ކަމުގަ ވުމަށްޓަކައި. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ހިތް ސާފު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ބަލަންވީ، އަޅުގަނޑުމެންގެ މި އިސްލާމީ އުޚުއްވަތްތެރިކަމުގެ ސިފަތައް ގެއްލޭ ހުރިހާ ކަމަކާ ދުރުހެލިވުން. އެ ވަރަށް ގިނަ ސިފަތައް، ނުބައި ސިފަތަކުން ދުރުވުމަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވާފަވޭ. އެގޮތުން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާ ޙަދީޘް ބަސްފުޅެއްގަ ވަނީ، لا تحاسدوا، ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ހަސަދަވެރި ނުވާށޭ. ولا تباغضوا، ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ރުޅިއައިސް، ރުޅި ހަދައިގެން ނޫޅޭށޭ. ولا تجسسوا، އަދި ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ޖާސޫސް ނުކުރާށޭ. ولا تحسسوا، އަދި އެކަކު އަނެކެއްގެ ޕާސަނަލް ކަންތައްތަކުގެ ތެރެއަށް ވަދެ އޭނަގެ ޚަބަރުތައް ހޯދާ ނުބެހޭ ހިސާބުން އެ ޚަބަރުތައް ހޯދުމަށްޓަކާ މަސައްކަތް ނުކުރާށޭ. ولا تناجشوا، އަދި ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް މި ވިއްކާ މުދަލުގެ އަގުބޮޑުކޮށް ނަހަދާށޭ. މިއަދު އަޅުގަނޑުމެން މި ކޮވިޑް 19އާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު މެސެޖެއް މި ޙަދީޘުން ވެސް މި ލިބެނީ. އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ އުޚުއްވަތްތެރިކަމުގެ ގުޅުމަށް ހީނަރުވާ ކަމެކޭ އަޅުގަނޑުމެން ތަކެތީގެ އަގުބޮޑުކުރުން. އެއީ މުސްލިމުން ހިތް ސާފުވެގެންވާ، ހިތް ސަލާމަތްވެގެންވާ ބައެއްނަމަ، މިފަދަ ދަނޑިވަޅެއްގަ މީހުންނަށް އަގުބޮޑުކޮށް، އެންމެ ބޭނުން ޖެހޭ އެއްޗެހި ކުރިއަށްވުރެ ބޮޑަށް އަގުބޮޑުކޮށް، މިފަދަ ކަންތައްތަކެއް ނުކުރާނެ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، "وكونوا عباد الله إخوانا." މި ޙަދީޘްގެ ވަރަށް ގިނަ ރިވާޔަތްތައް ވޭ. ބައެއް ރިވާޔަތްތަކުގަ އެކި އެކި ކަންކަމަށް އިޝާރާތް ކޮށްފަވޭ. އޭގެ ތެރޭގަ ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ޣީބަ ބުނެވެސް ނޫޅޭށޭ. އާދެ، އެންމެ ފަހުން ޙަދީޘް ކުރައްވަނީ، "وكونوا عباد الله إخوانا." އަދި ތިޔަބައިމީހުން ވާށޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ކަމުގަ އަދި އަޚުންތަކެއް ކަމުގަ. ﷲ ތަޢާލާގެ އަޅުތަކުންގެ ގޮތުގަ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުންގެ ގޮތުގަ ވާ ޙާލު ތިޔަބައިމީހުންނަކީ އަޚުންތަކެއްގެ ގޮތުގަ. އެހެންމަ އެ އަޚުވަންތަކަން އަޅުގަނޑުމެން ހިފަހައްޓާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހިތްތައް ވާނީ ސަލާމަތްވެގެންވާ ހިތްތަކެއް ކަމުގަ. އާދެ، ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ ހިތްތައް ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ސަމާލުވާން ޖެހޭ އަނެއް މުހިއްމު ސިފަޔަކީ އެއީ ހަސަދަވެރިކަމުގެ ނުބައިކަން އަޅުގަނޑުމެންނަށް އެނގިގަތުން. ދެންމެ އަޅުގަނޑުމެންނަށް އެނގި ހިނގައްޖެ ހަސަދަވެރިކަމަކީ ވަރަށް ބިރުވެރި ކަމެއްކަން. އާދެ، އެހެންކަމުން ހަސަދަވެރިކަމުގެ ބިރުވެރިކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރްއާނުގެ އާޔަތްތަކާ އަދި ޙަދީޘްތަކުގެ އަލީގަ އެނގިއްޖެނަމަ އަޅުގަނޑުމެން ޔަގީން އޭގެން ދުރަށްދާނެ. އާދެ، ހަސަދަވެރިކަމަކީ މީހާ ފާފައަށް އަރައިގަންނަން މެދުވެރިވާ ވަރަށް ބޮޑު ސަބަބެއް. އަޅުގަނޑުމެންނަށް ހީވަނީ މިސާލަކަށް ހަސަދަވެރިކަން މީހެއްގެ ހިތުގަ އޮތަސް އޭނަ ފާފައެއް ނުކުރާނެ. ނުބައި ޢަމަލުތައް ކުރަމުންނެއް ނުދާނެ. އެހެނެއް ނޫން، ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން. ހަސަދަވެރިކަން ހިތުގަ ވާ މީހާ ކޮންމެ ފަދަ ފާފަޔަކަށް ވެސް އަރައިގަންނާނެ. އެއީ އަނެކާ ދެކެ އަރައިގަންނަ ރުޅީގަ އޭނަ ކޮންމެ ފަދަ ކަމެއް ވެސް ކޮށްފާނެ. އެކަން ބަޔާން ކުރައްވާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އާދަމް ޢަލައިހިއްސަލާމްގެ ދެ ދަރިކަލުން، ހާބީލާ ޤާބީލް. ޤާބީލް ހިތުގަ ހަސަދަވެރިކަން އުފެދުނީ، ނަފްރަތުކަން އުފެދުނީ ހާބީލާ މެދުގަ. ނަތީޖާއަކަށް ވެގެން ދިޔައީ ކޮބައިތޯ؟ މަރާލީ. ﷲ ތަޢާލާ އެ ޙަޤީޤަތް ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ. فطوعت له نفسه قتل أخيه. އާދެ، ޤާބީލްގެ ނަފްސު އެދި ގޮވާލީ އޭނާގެ އަޚާ މަރާލުމަށޭ. އަދި އެކަމަށް ހިތްވަރުދީ، އަދި އެކަމަށް މަގުފަހިކޮށްދިނޭ. فقتله فأصبح من الخاسرين. އެހިނދު އޭނާ އޭނާގެ އަޚާ ހާބީލް މަރާލިއޭ. އަދި އޭނާ ވިޔޭ ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިން. މި ހުންނަނީ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ހަސަދަވެރިވުމުގެ ނަތީޖާ އެންމެ ފަހުން ބޮޑެތި ބޮޑެތި ފާފަތަކުގެ ތެރެއަށް ގޮސް މީހާ ވެއްޓިގެން ދަނީ. ހަސަދަޔަކީ އެހާ ބިރުވެރި އެއްޗެއް. ހަސަދަވެރިވާ މީހަކު ލޮލަށް ނިންޖެއް ނާންނާނެ. އޭނާ އެ ހަސަދަވެރިވާ މީހާގެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންދަވާތޯ، އޭނާ އަބަދު އެކަމާ ކަންބޮޑުވެ، އެއަށްވުރެ ބިރުބޮޑު ބައްޔެއް ނުވޭ. ނަފްސާނީ ކަމަކަށް ވެސް ފަހައިގަނެ، އެންމެ ފަހުން ގޮސް ޤަތުލު ކުރުމާ ހަމަޔަށް އެ އަރައިގަންނަނީ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެންގެ ހިތް ސާފު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭ ކަމެއް މި ހަސަދަވެރިކަމުގެ ނުބައިކަމުން ދުރުހެލިވުން. އިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، ހަސަދަވެރިކަމަކީ މީހާ ޝިރުކާ ކުފުރާ ހަމަޔަށް ވެސް ގެންގޮސްދޭ ކަމެއް. އެގޮތުން އިބްނުލް ޤައްޔިމް ވިދާޅުވަނީ، ހުރިހާ ބޮޑެތި ނުބައި ފާފަތަކުގެ މަންމައިންނަކީ ނުވަތަ ފާފަތަކުގެ ރުކުންތަކަކީ އެއީ ކިބުރުވެރިކަމާ، ހަސަދަވެރިކަމާ، އަދި ރުޅިއައުމާ، އަދި ޝަހުވާނީ އެދުންތަކެއް. މި ހަތަރު ކަމެއް މިއޮތީ މީ އަސްލު ހަގީގަތު ހުރިހާ ފާފައެއް އުފެދިގެން މިއަންނަނީ މި ހަތަރު ކަމުގެ ތެރެއިން ލާފަ. އޭގެ ތެރެއިން އެއްކަންތައް މީ ހަސަދަވެރިކަން. އެހެންވީމަ މި ހުރިހާ ކަމަކީ ވެސް މީ އަޅުގަނޑުމެން އެޔާ ދުރުވާން ޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެންގެ ހިތް ސާފު ކުރުމަށްޓަކާ. އާދެ، ހިތް ސާފު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ އަނެއްކަމަކީ، އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސަށް ލޯބި ކުރާ ފަދައިން އަނެކާއަށް ވެސް އަޅުގަނޑުމެން ލޯބި ކުރުން. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. ތިޔަބައިމީހުންގެ ތެރެއިން ހަމަ އެކަކުވެސް އީމާންވި ކަމުގަ ނުވޭ، އޭނާގެ އަޚާ ދެކެ އޭނާގެ އަމިއްލަ ނަފްސު ދެކެ ލޯބިވާ ފަދައިން އޭނާގެ އަޚާ ދެކެ ލޯބިވެއްޖައުމަށް ދާންދެން. އެހެންވީމަ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް އެދޭ ކަންތައްތައް އަނެކުންނަށް އެދޭ ކަމުގަ ވާނަމަ އެއްވެސް ޝައްކެއް ނެތް، އެއީ ދަލީލެއް އޭނާގެ ހިތް ސަލާމަތްވެގެން ވާކަން، އޭނާގެ ހިތް ސާފުވެގެން ވާކަން. އެކަމުގެ ރީތި މިސާލެއް މުހާޖިރީންނާ އަންޞާރިއްޔަ ބޭކަލުން ދެއްކެވި. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަދީނާއަށް ވަޑައިގެން، މި ހިޖުރައަށް ވަޑައިގެންނެވި ބޭކަލުން މަދީނާއަށް ވަޑައިގަތީމަ އަންޞާރީ ބޭކަލުންނާ މުހާޖިރީން ބޭކަލުންނާ ދެމެދުގަ މުއާޚާތު ކުރެއްވި. އަދި ލާ މަސީލު މިސާލެއް ދެއްކެވީ އަންޞާރިއްޔަ ބޭކަލުން މުހާޖިރިއްޔަ ބޭކަލުން ދެކެ ލޯބިވުމުގަ، އެބޭކަލުންގެ އަމިއްލަ ނަފްސުތަކަށް ލޯބިވި މިންވަރަށްވުރެސް ބޮޑަށް ލޯބި ކުރެއްވި މުހާޖިރުން ދެކެ. އެ ރީތި މިސާލު ގެންނަވަމުން ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ. والذين تبوأوا الدار والإيمان من قبلهم. އާދެ، އީމާންކަމާ އަދި ކުރިން އިސްވެ މަދީނާގަ ވަޒަންވެރިވެ ތިބި އަންޞާރިއްޔަ ބޭކަލުން، މުހާޖިރިއްޔަ ބޭކަލުން އައުމުގެ ކުރިން. يحبون من هاجر إليهم. އެ އަންޞާރިއްޔަ ބޭކަލުން ލޯބި ކުރައްވަތޭ، އެ ބޭކަލުން ގާތަށް ހިޖުރަކޮށްފާ މައްކާއިން އައި ބޭކަލުން ދެކެ. ولا يجدون في صدورهم حاجة مما أوتوا. އަދި އެ އަންޞާރިއްޔަ ބޭކަލުން އެވަރަށް ހޭދަ ކުރެއްވިއިރުގަ، މުހާޖިރިއްޔަ ބޭކަލުންނަށް އެ ބޭކަލުންގެ އަތުގައިވާ ހުރިހާ އެއްޗަކުން ހޭދަ ކުރެއްވިއިރުގަވެސް، އެއްވެސް ކަހަލަ ނުތަނަވަސްކަމެއް ނުވަތަ ބޭނުމެއް ޖެހިފާ ނުވެޔޭ، އެގޮތުގަ ތިބެގެންނޭ ހޭދަ ކުރެއްވީވެސް. ويؤثرون على أنفسهم. އަދި އެބޭކަލުން، އެބޭކަލުންގެ އަމިއްލަ ނަފްސުތަކުގެ މައްޗަށްވެސް އިސްކުރީ މުހާޖިރިއްޔަ ބޭކަލުންގެ ޙާޖަތްތަކެއް. ولو كان بهم خصاصة. އަންޞާރިއްޔަ ބޭކަލުން އެހާ ބޮޑަށް އެކަންކަމަށް ބޭނުން ޖެހިގެންވާ ހިނދުގަވެސް، އަމިއްލަ މިސާލަކަށް ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން އަމިއްލަ ކަމެއް ޖެހިގެން އުޅޭ ހިނދުގަ، އެކަމަކަށް ބޭނުންވާ ހިނދުގަ އަޅުގަނޑުމެން އިސްނުކުރާނެ ގިނަ ފަހަރަށް އަނެކާ ހަމަ އެކަމަށް ބޭނުންވާ ހިނދުގަ އެކަމެއް، އެކަމަކަށް އަޅުގަނޑުމެން އިސްނުކުރާނެ. އެކަމަކު، މުހާޖިރިއްޔަ ބޭކަލުންނަށް ބޭނުންވާ ކަންތައްތައް އަންޞާރިއްޔަ ބޭކަލުންނަށް ވެސް ހަމަ އެކަމަށް ބޭނުން ޖެހިގެންވާ ހިނދުގަވެސް، އަމިއްލަ ނަފްސަށް އެ ބޭނުންވާ ކަންތައްތައް ދޫކޮށްލައްވާފަ އިސްކުރެއްވީ މުހާޖިރިއްޔަ ބޭކަލުންގެ އެ ބޭނުންތައް ފުއްދެވުމަށް. ومن يوق شح نفسه. އަދި އެމީހެއްގެ ނަފްސުގެ ދަހިވެތިކަމުން ސަލާމަތްވެއްޖެ މީހާ. އާދެ، މި ނަފްސުގެ ދަހިވެތިކަން މިޔަސް ވަރަށް ބިރުވެރި ކަމެއް. އަޅުގަނޑުމެންގެ ނަފްސުތައް، އަޅުގަނޑުމެންގެ ހިތްތައް ކިލަނބު ކޮށްލުވާ ވަރު ކަމެއް. އަޅުގަނޑުމެން އިނގިރޭސިން ބުނާނަމަ މި ސެލްފިޝް، އަމިއްލަ އެދުން ބޮޑުވެގެން ދިޔުން، އެކަންކަމުން ސަލާމަތްވެއްޖެ މީހާ ﷲ ވަޙީ ކުރައްވަނީ. فأولئك هم المفلحون. ފަހެ އެއީއޭ ކާމިޔާބު ލިބިގެންވާ މީހުންނަކީ. އާދެ، އަޅުގަނޑުމެން ހަމަ އެއާއެކުގަ ސަމާލުވާން ޖެހޭ، ހިތްތައް ސާފުކުރުމަށްޓަކާ ސަމާލުވާން ޖެހޭ އަނެއްކަމަކީ، އެކަކު އަނެކަކަށް އަޅުގަނޑުމެން މާފުކުރުން. މީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ ހިތްތައް ސާފުވެގެންވާ ކަމުގެ އަލާމާތެއް، އެމީހަކު އަމިއްލަ ނަފްސު މުޙާސަބާ ކޮށްލަންވީ، އެމީހަކު އަމިއްލަ ނަފްސު ވަޒަން ކޮށްލަންވީ، ތިމަންނާއަކީ މީހުންނަށް ކުރެވޭ ކަންތައްތަކަށް މާފު ދޭ މީހެއްތޯ؟ މާފު ދެވޭ ކަމުގަ ވާނަމަ އެއްވެސް ޝައްކެއް ނެތް، އޭނާގެ ހިތް ސާފުކަމުގެ އަލާމާތެއް އެއީ. އާދެ، މާފު ކުރުމާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ. وسارعوا إلى مغفرة من ربكم. އަދި ތިޔަބައިމީހުން، ތިޔަބައިމީހުންގެ ވެރި ރައްބުގެ ޙަޟްރަތަށް، ތިޔަބައިމީހުންގެ ވެރި ރައްބުގެ މަޣްފިރަތަށް، ފާފަ ފުއްސެވުމަށް އަވަސްވެގަންނާށޭ. وجنة عرضها السماوات والأرض. އަދި ސުވަރުގެއަކަށް އަވަސްވެގަންނާށޭ. އެ ސުވަރުގެއަކީ އެއީ އުޑުތަކާ ބިންތައްހާ ތަނަވަސްވެގެންވާ ތަނެކޭ. أعدت للمتقين. އެ ސުވަރުގެ ތައްޔާރު ކުރެވިގެން ވަނީ ތަޤްވާވެރިންނަށްޓަކައި. الذين ينفقون في السراء. ބައްލަވާ، އެ ތަޤްވާވެރިންގެ ސިފަތައް މިއަންނަނީ އެ ހިތް ސާފުވެގެންވާ މީހުންގެ ސިފަތައް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ އެބައި މީހުންނަކީ އެއީ، އެބައި މީހުން މި ތިޔާގި ކަމުގަވެސް، ތަނަވަސް ކަމުގަވެސް ހޭދަކުރާ މީހުންނޭ. والضراء. ތަދުމަޑުކަމާ، އަތްމަތި ދަތި ޙާލުގަވެސް އެބައި މީހުންނަކީ، އެބައި މީހުންގެ އަތްތަކުން ހޭދަކުރާ މީހުންނޭ. ސުބްޙާނަﷲ. އަޅުގަނޑުމެންނަށް މިއަދު މި ޖެހިފާވާ، ކުރިމަތިވެފާވާ މި ޙާލަތަކީ މީ މިއަދު އަޅުގަނޑުމެންގެ އަތްތަކުން ދީލަތިވާންވީ ވަގުތު. އަޅުގަނޑުމެންގެ އަތުގަ އެއްޗެއް ހުރިއްޖެޔާ، ތިމާގެ އަޚާޔަށް އެކަމުން މަންފާ ކުރުވަންވީ ދުވަސް މިއަދަކީ. އެހެންވީމަ، އެބައި މީހުންނަކީ ތަދުމަޑުކަމާ އަދި ތިޔާގި ކަމުގެ ދުވަސްވަރުގަވެސް ހޭދަކުރާ މީހުން. އެފަދަ މީހުންނަކީ ތަޤްވާވެރިން، އެ ހިތް ސާފުވެގެންވާ، ސަލާމަތް ހިތެއް ލިބިގެންވާ މީހުންނަކީ. والكاظمين الغيظ. އަދި އެބައި މީހުންނަކީ އެއީ ރުޅި މަތަކުރާ މީހުންނެވެ. ރުޅި އަންނަ ހިނދުގަ ރުޅި ކޮންޓްރޯލް ކުރާ މީހުންނެވެ. والعافين عن الناس. އަދި މީސްތަކުންނަށް މާފު ކުރާ މީހުންނެވެ. އާދެ، މި ސިފަޔަކީ މި އަޅުގަނޑުމެންގެ ހިތްތައް ސާފު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަކީ މީސްތަކުންނަށް މާފު ކުރާ ބައެއް ކަމުގަ ވާންޖެހޭނެ. އެފަދަ މީހުންނަކީ ކޮބައިކަން ބަޔާން ކުރައްވާ ﷲ ވަޙީ ކުރައްވަނީ. والله يحب المحسنين. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޙްސާންތެރިވި މީހުންދެކެ ލޯބިވޮޑިގަންނަވަތޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ އަޅުތަކުންގެ ތެރޭގަ އަދި މުޙްސިނުން ކަމުގަ މިވަނީ އެއްބަޔަކު އަނެއްބަޔަކަށް މާފު ކުރާ މީހުންނަކީ. އާދެ، ހަމަ އެއާއެކު އަޅުގަނޑުމެން ހިތް ސާފު ކުރުމަށްޓަކާ ސަމާލުވާންޖެހޭ އަނެއްކަމަކީ އެއީ، އަޅުގަނޑުމެން އަދާވަތްތެރިޔާ މެދުގަވެސް ހެޔޮކޮށް ކަންތައް ކުރުން، ރަނގަޅަށް ކަންތައް ކުރުން، މީ ވަރަށް އުނދަގޫ ކަމެއް. ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް މީހަކު ގެއްލުމެއް ދީފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ބޭނުންވާނެ އޭނަ އެފަދަ ގެއްލުމެއް ދޭން، ބަދަލަށް ބަދަލު ހިފަން. އެކަމު އެގޮތްވެސް ދޫކޮށްލާ، އޭނާ މާފުދީ، އޭނާއަކީ އޭނާ އެންމެ ގާތް އެކުވެރިއެއް ކަމުގަ ބަލައިގަނެގެން އުޅޭނީ ކާކުތޯ؟ ކާކުތޯ އެފަދަ ސިފައެއް ތަޙައްމަލް ކުރާނީ؟ އާދެ، އެފަދަ ސިފަތައް ތަޙައްމަލް ކުރާ މީހުން ވެސް އެބަ ތިބި. އަދި އުޅޭނެ. އާދެ، އެއީ އެމީހެއްގެ ހިތް ސާފުވެގެންވާ ކަމުގެ ޢަލާމާތެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ. ولا تستوي الحسنة ولا السيئة. އާދެ، ހެޔޮކަމާ ނުބައި ކަންތައް އެއްވަރުވެގެނެއް ނުވޭ، ﷲ ވަޙީ ކުރައްވަނީ. ادفع بالتي هي أحسن. ނުބައި ކަންތައްތައް ދުރުކުރާށޭ އެންމެ ރިވެތި ގޮތުގަ. فإذا الذي بينك وبينه عداوة. ތިބާޔާ އަނެކާޔާ ދެމެދުގަ ޢަދާވާތްތެރިކަމެއް އޮންނަ ހިނދުގަ ހަދާށޭ އޭނާޔަކީ. كأنه ولي حميم. ވަރަށް ގާތް ރަޙުމަތްތެރިއެއް ކަމުގަ. ސުބްޙާނަﷲ. ތިބާ މުޢާމަލާތް ކުރާ ގޮތުން ހީވާ ކަހަލައޭ އޭނަޔަކީ އެއީ ތިބާގެ ވަރަށް ގާތް ރަޙުމަތްތެރި. ކާކަށްތޯ މި ސިފަ ތަޙައްމަލް ކުރެވޭނީ؟ ތިބާޔަށް އަނިޔާ ދޭ ޙާލުގަވެސް ތިބާ ވީ އޭނާޔަށް އަނިޔާ ނުދޭން. އަދި ކިއެއް؟ އޭނާ މުޢާމަލާތް ކުރާ ހިނދު ކުރަންވީ ތިބާ އެންމެ ގާތް އެކުވެރިންނާ މުޢާމަލާތް ކުރާ ގޮތަށް. އެހެންވީމަ މިކަމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އޭރުން އަޅުގަނޑުމެންގެ ހިތްތަކަކީ ސަލާމަތްވެގެންވާ ހިތްތަކެއް ކަމުގަ ވާނެ. وما يلقاها إلا الذين صبروا. އާދެ، ކެތްތެރިވި މީހުންނަށް މެނުވީ އެ ސިފައެއް ލިބިގެނެއް ނުވޭ. އާދެ، އަޅުގަނޑުމެން އަދި އަންނާނެ މި ހިތް ސާފުކުރުމުގެ ވަރަށް މުހިއްމު ބައެއްގެ ގޮތުގަ ކެތްތެރިވުން. އާދެ، އެ ކެތްތެރިކަމުގެ ސިފަ ލިބިގެންވާ މީހުންނަށް މެނުވީ މި ދެންނެވި ކުރިން އިސްވެ ދިޔަ ގޮތަށް ކަންތައްތަކެއް ނުކުރެވޭނެ. وما يلقاها إلا ذو حظ عظيم. އަދި ވަރަށް ބޮޑު ނަސީބުވެރިއެއް ނޫނީ އެ ސިފަ ލިބި ނުގަންނާނެ. އެ ސިފަ ލިބިގެން ވާނީ ވަރަށް ނަސީބު ބޮޑުވެގެންވާ މީހެކޭ. ހަމަ ލޮބެތި މުސްލިމް އަޚުން، އަޅުގަނޑުމެންގެ ހިތް ސާފުކުރުމަށްޓަކާ ސަމާލުވާން ޖެހޭ އަނެއްކަމަކީ، އަޅުގަނޑުމެން އިސް ދެންނެވުނު ފަދައިން ކެތްތެރިވުން. ކެތްތެރިކަމަކީ އެއީ ތިން ގޮތަކަށް ކެތްތެރިވުން. ޢިލްމުވެރިން ވިދާޅުވަނީ، الصبر على طاعة الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގަ ޢަމަލު ކުރުމަށް، އިލާހަށް ކިޔަމަންގަތުމަށް އަޅުގަނޑުމެން ކެތްތެރިވުން. ހަމަ އެއާއެކުގަ الصبر عن معصية الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ﷲ ތަޢާލާއަށް އުރަދޭ ކަންތައްތަކުން ދުރުވެގަތުމުގަ އަޅުގަނޑުމެން ކެތްތެރިވުން. ތިންވަނަ ކެތްތެރިކަމަކީ އެއީ، الصبر على أقدار الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކާއިނާތުގަ މިންވަރު ކުރައްވާފާ ކަންތައްތަކާ މެދުގަ ކެތްތެރިވުން. އާދެ، މީ އަޅުގަނޑުމެން ހަގީގަތުގަވެސް މި ދަނޑިވަޅާވެސް ވަރަށް ގުޅުންހުރި ވާހަކައެއް. އަޅުގަނޑުމެންނަށް މެދުވެރި މިވާ ކަންތައްތަކުގަ އަޅުގަނޑުމެން ކެތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެކަމުން އޮތީ ކާމިޔާބު. އެހެންވީމަ ސަލާމަތްވެގެންވާ ހިތެއްގެ ވެރިޔަކަށް ވުމަށްޓަކާ ވަރަށް މުހިއްމު ސިފައެއް މީ އަޅުގަނޑުމެންނަކީ ކަންކަމަށް ކެތްތެރިވާ ބައެއް ކަމުގަ ވާން. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ولمن صبر وغفر. އަދި ކެތްތެރިވެ މީހުންނަށް މާފުކޮށްފި މީހާ ދަންނާށޭ. إن ذلك لمن عزم الأمور. ހަމަކަށަވަރުން އެކަން ވަނީ އެންމެ ބޮޑެތި ޢަޒުމްތަކުގެ ތެރެއިންނޭ. އާދެ، ޢަޒުމް ވަރުގަދަ ކަންތައްތަކުގެ ތެރެއިންނޭ ވަނީ ކެތްތެރިވުމާ މީހުންނަށް މާފު ދިނުން. އަދިވެސް ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وإن عاقبتم. ތިޔަބައިމީހުން ބަޔަކަށް ޢުޤޫބާތެއް ދޭނަމަ، ނުވަތަ އަދަބެއް ދޭނަމަ، ނުވަތަ ތިޔަބައިމީހުންނާ މެދުގަ ބަޔަކު ނުބައިކޮށް ކަންތައް ކޮށްގެން، އޭގެ ބަދަލު ހިފާ ކަމުގަ ވާނަމަ، فعاقبوا بمثل ما عوقبتم به. ތިޔަބައިމީހުން ބަދަލު ދޭށޭ، އޭނަ އެ ކަންތައް ކުރި މިންވަރަށް، އެއަށްވުރެ އިތުރަށް ނުދޭށޭ. އެހެންވީމަ މީހަކު މިސާލަކަށް މީހަކަށް އަނިޔާއެއް ދީފިނަމަ، އަޅުގަނޑުމެންނަށް އޮންނާނީ ހަމައެކަނި އިސްލާމް އެކަން އޭގެ ބަދަލު ހިފާ ކަމުގަ ވާނަމަ، ހަމައެކަނި އެ މިންވަރަށް ބަދަލު ހިފޭނީ. އެކަމަކު އެއަށްވުރެ މޮޅު ގޮތެއް އެބައޮތް. ولئن صبرتم لهو خير للصابرين. އެކަމަކު ތިޔަބައިމީހުން ކެތްތެރިވެއްޖެ ކަމުގަ ވާނަމަ، ކެތްތެރިންނަށް އެގޮތް މާ ހެޔޮކަން ބޮޑުވެގެންވޭ. واصبر وما صبرك إلا بالله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަމުރު ކުރައްވަނީ، ކަލޭގެފާނު ކެތްތެރިވެވަޑައިގަންނަވާށޭ. އެކަލޭގެފާނަށް އެންމެ ބޮޑެތި ދުއްތުރާތަކާ ކުރިމަތިވެވަޑައިގަތީ. އެހިނދު ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، واصبر، ކަލޭގެފާނު ކެތްތެރިވެވަޑައިގަންނަވާށޭ. ﷲ ތަޢާލާގެ ހެޔޮ ރަޙްމަތުން، އެ އިލާހު ތަޢާލާގެ ޢިނާޔަތުން މެނުވީ ކަލޭގެފާނަކަށް ކެތްތެރިވެވަޑައެއް ނުގަންނެވޭނެ. ولا تحزن عليهم. އާދެ، ކަލޭގެފާނުގެ ކެތްތެރިވުން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެހީތެރިކަމުގެ ތެރެއިންނޭ. އެހީތެރިކަމާ އެކުގައި ކަލޭގެފާނަށް ކެތްތެރިވެވަޑައިގެންނެވެނީ. އަދި ކަލޭގެފާނު ހިތާމަ ނުކުރައްވާށޭ. އެބައިމީހުން އެ ކުރާ ކަންތައްތަކުގެ މައްޗަށް ކަލޭގެފާނު ހިތާމަ ނުކުރައްވާށޭ. ولا تك في ضيق مما يمكرون. އަދި އެބައިމީހުން އެ ރާވާ މަކަރުވެރި ރޭވުންތަކާ މެދުގަވެސް ކަލޭގެފާނު ހިތްޕުޅު ނުތަނަވަސް ވަޑައި ނުގަންނަވާށޭ. إن الله مع الذين اتقوا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ކަށަވަރުން ވޮޑިގެން ވަނީ ތަޤްވާވެރިންނާ އެކުގައި. والذين هم محسنون. އަދި އިޙްސާންތެރިވި މީހުންނާ އެކުގައި. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ހިތް ސާފު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ސަމާލުކަން ދޭންޖެހޭ އަނެއް ކަމަކީ އެއީ، އަޅުގަނޑުމެން ރަނގަޅަށް ހީކުރުން. މިވެސް އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ވަރަށް ގިނަ މީހުންނަށް އުނދަގޫ ކަމެއް. އެކަމަކު، މި ކަމަކީ މިއީ އަޅުގަނޑުމެންގެ ހިތް ސާފު ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ މީހުން ހިތްތައް ކިލަނބު ކުރުވާ ކަމެއް މި ނުބައިކޮށް ކަންކަމާ މެދުގަ ހީކުރުމުގެ ސަބަބުން. އާދެ، ނުބައިކޮށް ކަންކަމާ މެދުގަ ހީކުރުމަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުން ދުރުހެލިވުމަށް އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފައިވާ ކަމެއް. އެއީ ކީއްވެގެންތޯ؟ އޭގެ ސަބަބުން ވަރަށް ގިނަ ގުނަ ފަސާދަތައް މުޖްތަމަޢު ތެރޭގައި އުފެދޭ ކަމެއް އެއީ. ތިބާގެ އަޚާޔާ ދެމެދުގަވެސް ވަރަށް ބޮޑެތި މައްސަލަތައް ޖެހޭ ކަމެއް އެއީ. ތިމާޔަކީ ނުބައި ހީތައް ކުރާ މީހެއް ކަމުގަ ވާނަމަ. ﷲ ތަޢާލާ މެދުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ރަނގަޅު ގޮތުގަ ހީކުރަން މި ޖެހެނީ. އަޅުގަނޑުމެންނަށް މިއަދު މި މެދުވެރިވެފައިވާ ކަންތަކުގައިވެސް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ރަނގަޅު ހީކުރަން ޖެހޭ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން އެންމެން އެކުގަ މި އުޅޭ ހިނދުގަ އެކި އެކި މުޢާމަލާތްތައް ކުރާ ހިނދުގަ އަޅުގަނޑުމެން ހިތްދަތިވާ ކަހަލަ ކަންތައްތައް، ހިތް ނޭދޭ ކަންތައްތައް މެދުވެރިވާނެ. އެކަމަކު، އަޅުގަނޑުމެން އެ ބޭރު ފުށަށް ފެންނަ ކަންތައްތަކަށް ބަލާ ޖަޖުކޮށް، އެކަމާ މެދުގަ ނުބައި ހީކޮށްގެން ނުވާނެ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ވާންޖެހޭނީ ރަނގަޅު ހީކުރާ ބައެއްކަމުގަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ. އިބްނި ޢައްބާސް ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ އަޅުތަކުންނަށް ނިދާ އިއްވައިފިނަމަ، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ. އެގޮތަށް ﷲ ތަޢާލާ ގޮވާލައްވައިފި ކަމުގަ ވާ، ނިދާ އިއްވައިފި ކަމުގަ ވާނަމަ، އޭގެ ފަހަތުގަ ވަރަށް މުހިއްމު މެސެޖެއް އެބައޮތޭ. އެ ރަނގަޅަށް ކަނުލާ އަޑުއަހާށޭ، ކަންފަތް ރަނގަޅަށް ދޭށޭ. އޭގެ ފަހަތުގަ ވަނީ އެއްގޮތަކީ ހެޔޮކަމެކޭ، ރަނގަޅުކަމެކޭ. އެކަމެއް ކުރުމަށް ﷲ ތަޢާލާ އަންގަވަނީއޭ. އެކަމެއް ކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ސަވާބާ ދަރުމަ ލިބިގެންދާނެ ކަމެކޭ. އަނެއް ކަމަކީ، ފަހަރުގަ ވެދާނެ އެކަމަކީ އެއީ އަޅުގަނޑުމެންނަށް އިންޒާރެކޭ އަންނަނީ، އެކަމުން ދުރުހެލިވާން. އެހެންވީމަ، އެކަމަށް ރަނގަޅަށް ކަނުލާ އަޑުއަހާށޭ. ﷲ ވަޙީ ކުރައްވަނީ، اجتنبوا كثيرا من الظن. ތިޔަބައިމީހުން ވަރަށް ގިނަ ހީތަކާ ދުރަށްދާށޭ. إن بعض الظن إثم. ހަމަ ކަށަވަރުން ބައެއް ހީތަކަކީ އެއީ ފާފައެކޭ. ބައެއް މީހުން ބުނޭ، ބައެއް ހީތަކެއް ނޫން ހެއްޔޭ ތިމަންނަ ވަރަށް މަދު ހީއެކޭ ކުރަނީ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އެހެން ވެގެން ﷲ ވަޙީ ކުރައްވަނީ ގިނަ ހީތަކާ ދުރަށް ދާށޭ ވެސް. އެއީ ކީއްވެގެންތޯ؟ އެއީ އަޅުގަނޑުމެން ކުރާ މަދު ހީތަކެއްގެ ތެރޭގަ ނުބައި ހީތަކެއް ވެދާނެތީ. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إياكم والظن، ތިޔަބައިމީހުން ހީޔާ ދުރަށްދާށޭ. فإن الظن أكذب الحديث. އެހެނީ ހަމަ ކަށަވަރުން ހީޔަކީ އެއީ އެންމެ ނުބައި ދޮގެއް. މީހާ ދައްކާ ވާހަކަތަކުގެ ތެރޭގަ އެންމެ ނުބައި ދޮގަކީ، ނުވަތަ މި އެންމެ ދޮގުކަން ބޮޑުވެގެންވާ ވާހަކަތަކަކީ އެއީ ހީއެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ﷲ އާ މެދުގަވެސް އެންމެ ފުރަތަމަ، އަދި އެއާއެކު އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނާ މެދުގަވެސް ރަނގަޅު ހީކުރާ ބައެއް ކަމުގަ ވާންޖެހޭ. ރަނގަޅު ހީކުރުން ސަލަފުއް ޞާލިޙުން ވިދާޅުވަނީ، ތިބާ ތިބާގެ އަޚާޔާ މެދުގަ ހީ ކޮށްކޮށް މިސާލަކަށް ކަމަކާ މެދުގަ ވިސްނާ ވިސްނާ އެއީ ނުބައި ކަމެއް ކަމަށް މި ވިސްނިއްޖެ ކަމުގަ ވާނަމަ، 70 ފަހަރު އުޒުރު ހޯދާށޭ އޭނައަށް. އަދި ބައެއް ސަލަފުއް ޞާލިޙުން ވިދާޅުވަނީ، އުޒުރު ހޯދަމުން، ހޯދަމުން، ހޯދަމުން ގޮސް އެންމެ ފަހުން ވެސް އޭނައަށް އުޒުރެއް ނުފެނިއްޖެ ކަމުގަ ވާނަމަ، އަމިއްލަ ނަފްސަށް ހިތާ ހިތާ ބުނެލާށޭ، لعل لأخي عذرا لم أعرفه. ފަހަރުގަ ވެދާނެ ތިމަންނާގެ އަޚާޔަށް އުޒުރެއް ވޭ ތިމަންނާއަށް ނޭނގެ. އެހިސާބުން ފުއްދާލާށޭ. އެކަމަކު އަޅުގަނޑުމެން ބައެއް ފަހަރު ހީވެދާނެ، ބަލަ އޭނަ އެހެން ކަންތައް ކުރީ ހަމަ މިހެން ވެގެންނޭ. ހަމަ އެ ދުވަހު އެހެން އޭނަ އެ ބަސް ބުނީ ޔަގީނޭ އޭނަ ހިތުގަ އޮތީ މިހެންނޭ. މިގޮތަށް ހީ ނުކުރާށޭ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ރަނގަޅު ގޮތުގަ ހީކުރާށޭ. އަދި އޭނަ އެހެން އެގޮތަށް ބުނެވުނީ މިހެން ވެގެންނޭ ކިޔާ އުޒުރު ހޯދަން މަސައްކަތް ކުރާށޭ. التمس لأخيك عذرا، ތިބާގެ އަޚާޔަށް އުޒުރު ހޯދާށޭ. އެކަމަކު ހޯދަމުން، ހޯދަމުން، ހޯދަމުން ގޮސް ހަމަ މި ޖެހެނީ އެއްތާކު އުޒުރެއް ނެތޭ އޭނަ. އެހެން ނޫނަމަ އެހެން ބުނެގެން ނުވާނެ. ނޫނޭ މިހެން ކަމެއް މިހެން ކޮށްގެން ނުވާނެ. ޔަގީނޭ އޭނަ އެހެން މި ކުރީ މިހެން. އެހެން އެ ޖަވާބު އައިސް ކަމުގަ ވާނަމަ އަމިއްލަ ހިތާ ހިތާ ބުނެލާށޭ. ފަހަރުގަ ވެދާނެ އޭނަ އުޒުރެއް ވާކަމަށް ތިމަންނަ ނޭނގެނީ ކަމަށް. އެ އުޒުރު ތިމަންނަ ހޯދަން ވެސް ނޭނގެނީ ކަމަށް. އެހެންވީމަ ލޮބުވެތި މުސްލިމް އަޚުން، ތިމާގެ އަޚާޔާ މެދުގަ ރަނގަޅަށް ހީކުރުން އެއީ އަޅުގަނޑުމެންގެ މި ހިތް ސަލާމަތް ކުރުމަށްޓަކާ، ހިތް ސާފު ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އާދެ، އަޅުގަނޑުމެންގެ ހިތް ސާފު ކުރުމަށްޓަކާ އަނެއް ކަމަކީ އެއީ އެންމެ މުހިއްމު އެއްކަންތައް، އަޅުގަނޑުމެންނަކީ ސަލާމް ފަތުރާ ބައެއް ކަމުގަ ވުން. އާދެ، ބައެއް މީހުންނަށް ހީވެދާނެ މީ އާދައިގެ ކަމެކޭ. ކިހިނެއްހޭ ސަލާމް ފެތުރީމަ ހިތް ސާފުވަނީ؟ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا تدخلوا الجنة حتى تؤمنوا. ތިޔަބައިމީހުން އީމާނެއް ނުވާނެ. ތިޔަބައިމީހުން ސުވަރުގެއަކަށް ނުވަންނާނެ އީމާން ވެގެން މެނުވީ. އާދެ، ދެން ޙަދީޘް ކުރައްވަނީ، ولا تؤمنوا حتى تحابوا. އަދި ތިޔަބައިމީހުން އީމާނެއްވެސް ނުވާނެ، ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ލޯބިވެއްޖައުމަށް ދާންދެން. ދެން ޙަދީޘް ކުރައްވަނީ، ألا أدلكم على ما تحابون؟ ތިޔަބައިމީހުން ލޯބިވާނެ ކަންތައްތަކަށް ތިމަން ކަލޭގެފާނު ކިޔާދެއްވަމުތޯއޭ، މަގު ދައްކަވާ ދެއްވަމުތޯއޭ؟ އެހިނދު ޞަޙާބީން ދެންނެވި، قالوا بلى، އާދޭހޭ، ތިމަންނަމެންނަށް ކިޔާދެއްވާށޭ ﷲ ގެ ރަސޫލާއޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أفشوا السلام بينكم، ތިޔަބައިމީހުންގެ މެދުގަ ސަލާމް ފެތުރުން ގިނަކުރާށޭ، ސަލާމް ފަތުރާށޭ. އަދި ތިޔަބައިމީހުންނަކީ އެކަކު އަނެކަކަށް ސަލާމް ގަލާން ކުރާ ބައެއް ކަމުގަ ވާށޭ. ދަންނަ މީހުންނާ ނުދަންނަ މީހުންނަށް ވެސް ސަލާމް ކުރާ. އާދެ، އަޅުގަނޑު މިތާނގަ ކުރުކުރު ޙާދިސާއެއް ގެނެސްދޭނަން. މި ސައުދީ އަރަބިއްޔާގެ މަސްޖިދު ނަބަވީގަ އަބަދުވެސް ސަލާން ކުރަން އުޅޭ މީހެއް. އުމުރާވެރިން އެތައް ގައުމުތަކަކުން އަންނައިރުވެސް ކޮންމެ ބަޔަކު ހަމަ އެ މީހާ ލާ ނުގަންނާނެ، އެ އެންމެން އައްސަލާމް ޢަލައިކުމް، އައްސަލާމް ޢަލައިކުމް، އައްސަލާމް ޢަލައިކުމް. އެންމެންނަށް ސަލާން ކުރަމުންދާ މީހެއް. އިނގޭތޯ، އެންމެ ފަހުން މީހުން ވެސް އޭނަ ކިޔަން ފަށާވި ސަލާމް ބޭ، ނުވަތަ ސަލާން ގޮވާ ބޭ. އެންމެ ފަހުން މި މީހާ ބުނަނީ މި މީހާ މި ދިޔައީޔޯ ތުރުކީއަށް. އެ މީހާގެ އާއިލާ ގޮވައިގެން ތުރުކީއަށް. ތުރުކީ ވިލާތަށް ގޮސް އޭނަ އެއާޕޯޓުން، އިސްތަންބޫލްގެ އެއާޕޯޓުން އޭނަ މި ބޭރަށް ނުކުތްތަނުން ޓެކްސީއަކަށް އަތްނަގަން ހުއްޓާ ޓެކްސީއެއް އައިސް، އައި ގޮތަށް އައިސް ޓެކްސީގެ ޑްރައިވަރު ނުކުމެލާ އޭނަގެ މި ހުރިހާ އެއްޗިއްސެއް ނަގައިގެން ގޮސް ޑިކީއެއްލާ މީނަ ހައިރާން ވެއްޖެ. މި މީހާ އެހާ ބޮޑަށް މީނަ ޚިދުމަތް ކުރާތީ. ދެން ޓެކްސީއަށް އަނެއް ތިމަންނަމެން އެރީމަ، އަނެއް ތިމަންނަމެން ދާންވާ ތަނެއް ބުނީމަ، ގެންގޮސްދީފި، ގެންގޮސް ތިމަންނަ ލާރި ދައްކަން ވެގެން، ލާރި ދޭން ވެގެން އުޅުނީ ބުންޏޭ، އޮހޮ، ލާރި ދޭނެ ކަމެއް ނެތޭ. ތިމަންނަ ހައިރާން ވެއްޖެ، ކީއްވެ ތިމަންނަ ދަންނަނީ؟ ބުނީމަ އާއެކޭ ތީ ސަލާމް ބޭ. ތިމަންނަމެން އުމުރާއަށް ދިޔަމޭ އެއްފަހަރަކު. ދިޔައިރުގަ ހަމަ އެންމެންނާ ސަލާން ކުރޭ، އަހަރުމެންނާ ސަލާން ކުރޭ. އެފަހުން ތިމަންނަ ވަރަށް ލޯބި އޮވޭ ތި ސަލާމް ބޭ ދެކެ. އެހެންވެ ލޮބެތި މުސްލިމް އަޚު، އަހަރުމެން މުސްލިމުންގެ ތެރޭގަ ލޯބި އިތުރުވެގެން ދާނެ ކަމެއް. އެހެންވެގެން ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ އައިސްފަ ވޭ، ޔަހޫދީން އެންމެ ބޮޑަށް މި އިސްލާމީ އުއްމަތް ދެކެ، އަޅުގަނޑުމެން ދެކެ އެންމެ ބޮޑަށް ހަސަދަވެރިވާ ކަމަކީ އެއީ، އަޅުގަނޑުމެން މުސްލިމުން ސަލާން ކުރުން، އިތުރު ކުރުން. އަދި ހަމަ އެއާއެކުގަ މި ފާތިޙާ ސޫރަތް ކިޔަވާ ހިނދުގަ އިމާމް މީހާ ولا الضالين ކީމަ އެންމެން އާމީން ކިޔުން. އެކަން، އެ ދެކަންތައް ދެކެ އެމީހުން ހަސަދަވެރިވާވަރަށް އެހެން އެއްވެސް ކަމަކަށް އެމީހުން ހަސަދަވެރިއެއް ނުވޭ. އެ ކީއްވެގެންތޯ؟ އެއީ އެމީހުންނަށް އިނގޭ ސަލާން ގަލާން ކޮށްފި ކަމުގަ ވާނަމަ، އެބައެއްގެ ތެރޭގަ ހިތް ސާފުވާނެކަން. އެ ގޮވާލަނީ ތިބާޔަށް ސަލާމަތްކަން ހުއްޓޭ. އެހެން އެ އާދަ އިތުރުވެއްޖެ ކަމުގަ ވާނަމަ، އެ މުޖްތަމަޢެއްގަ އެންމެންގެ ހިތްތައް އޮންނާނެ ސާފުކޮށް، އެންމެން ގުޅުން ބަދަހިވާނެ، އެންމެން އެއްބައެއް ވަންތަ ބައެއް ކަމުގަ. އެއީ އެންމެ ޢަދާވަތްތެރިން، އެންމެ ބިރުގަންނާނެ ކަންތައް މުސްލިމުން އެއްގަލަކަށް އެރުން. އަނެއްކަމަކީ އެއީ ولا الضالين، އެއީ މަގުފުރެދިގެންވާ މީހުން، އެއީ ޔަހޫދީން. އެހެންމަ އެމީހުންގެ މައްޗަށް ދުޢާ ކުރާތީވެ އެމީހުން ރުޅިއަންނަނީ. ދެން ލޮބެތި މުސްލިމް އަޚުން، އުޚްތުން، އަޅުގަނޑުމެން ހިތް ސާފު ކުރުމަށްޓަކާ ވަރަށް ގިނަ ކަންތައްތައް ކުރިންވެސް ދެންނެވުނު ފަދައިން އެބަހުރި. އެކަމަކު ހުރިހާ ކަމެއް މި ވަގުތުގަ އަޅުގަނޑަށް ކިޔާލުމަކީ، އެއްގަޑިއިރު ތެރޭގަ ހުރިހާ ކަމަކަށް އަލިއަޅުވާލުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އެހެން ނަމަވެސް، މި ވަގުތުގަ ނިންމާލަމުން ވެސް ވަރަށް މުހިއްމު ކަމެއްގެ ވާހަކަ އަޅުގަނޑު ގެންނާނަން. އެކަމަކީ އެއީ ހަދިޔާ ބަދިޔާ ބަދަލު ކުރުން. އަޅުގަނޑުމެންނަކީ އެކަކު އަނެކަކަށް ހަދިޔާ ދޭ މީހެއް ކަމުގަ ވުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "تهادوا تحابوا." ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް ހަދިޔާ ދޭށޭ. އޭރުން ތިޔަބައިމީހުންގެ މެދުގަ ލޯބި އުފެދޭނެ. އަޅުގަނޑު ތެރެއިން ވަރަށް ގިނަ މީހުން ހީކޮށްފާނެ، ކިހިނަކުންހޭ ތިމަންނަ ހަދިޔާ ދޭން، ތިމަންނަ އިއްލާ ފަގީރޭ މިސްކީނޭ، ތިމަންނަ މީހަކަށް ކިހިނެއްހޭ އައިފޯނެއް ދެވޭނީ. ނޫން، ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ނުޖެހޭ ކޮންމެ މާބޮޑު އަގުބޮޑު ހަދިޔާއެއް ދޭކަށްވެސް. އަޅުގަނޑުމެންނަށް ލިބޭ މިންވަރަކުން ދިނީމަ، ނުލިބޭ ކަމުގަ ވާނަމަ ދެވޭނެ އެހެން ގޮތްތައްވެސް އެބަހުރި. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުގަ އައިސްފަވޭ، "الكلمة الطيبة صدقة." ހެޔޮ ބަހެއް މީހަކަށް ބުނެލުން އެއީ ޞަދަޤާތެކޭ. އޭނަ ހެޔޮ ކަމަކަށް އަމުރުކޮށްލުން އެއީ ޞަދަޤާތެކޭ. ހަމަ އެއާ އެކުގަ އަޅުގަނޑުމެން އެކަކު އަނެކަކުގެ ހިތަށް ވައްދާދޭ އުފާވެރިކަން. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، "أحب الناس إلى الله أنفعهم للناس." މީސްތަކުން ކުރެ އެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިވޮޑިގަންނަވާ މީހުންނަކީ އެއީ މީސްތަކުންނަށް އެންމެ ފައިދާ ހުރި މީހުންނޭ. އެންމެންނަށް އެހީތެރިވަމުން، އެންމެންނަށް ހެޔޮބަސް ބުނަމުން ދާ މީހާ. އަދި ހަމައެއާއެކު ޙަދީޘް ކުރައްވަނީ، "أحب الأعمال إلى الله سرور تدخله في قلب المسلم." އެންމެ ﷲ ތަޢާލާ ޙަޟްރަތުގަ ލޯބިވޮޑިގެންވާ ޢަމަލަކީ އެއީ އުފާވެރިކަމެއް މީހެއްގެ ހިތަށް ވައްދާދިނުން. ލޮބުވެތި މުސްލިމް އަޚުން، މިވަގުތުގައިވެސް އަޅުގަނޑުމެން މިފަދަ ހިތާމަވެރި ނުވަތަ ވަރަށް ކަންބޮޑުވާ ކަންތައްތަކެއް މެދުވެރިވެގެންވާ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެންގެ އަޚުންގެ ހިތްތަކަށް އުފާވެރިކަން ވައްދާދޭން. އަޅުގަނޑުމެން ގުޅާފަވެސް އުފާވެރި ޚަބަރެއް ދިނީމަ އެ ލިބެނީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ވަރަށް ބޮޑު ހެޔޮކަމެއް. އެއީ ވަރަށް ބޮޑު ހަދިޔާއެއް. ހަމަ އެއާއެކު ލޮބުވެތި މުސްލިމް އަޚުން، އެއަށްވުރެވެސް ފަސޭހަ ކަމެއް އެބައޮތް. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވައާލިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ابتسامتك في وجه أخيك صدقة. ތިބާ ތިބާގެ އަޚާގެ މޫނު ކުރިމަތީގަ ހީލުމަކީވެސް، تبسمك في وجه أخيك صدقة، ތިބާގެ އަޚާގެ މޫނަށް ހިނިތުންވެލުމަކީވެސް އެއީވެސް ޞަދަޤާތެކޭ. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ވަރަށް ފަސޭހަ ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ގިނަ މީހުން މިސާލަކަށް މޫނު ކުނިކޮށްލާފަ، މީހުންނާ މުޢާމަލާތް ކުރީމަ، އެ މުޅިން ތަފާތު އަނެކާގެ ހިތަށް ވެރިވެގެންދާ ޝުޢޫރުތަކާ އިޙްސާސްތައް އޭނާގެ މޫނަށް މި ހިނިތުންވެލުން ގެނެއްސަ މީހަކާ މުޢާމަލާތް ކުރާ ކަމުގަ ވާނަމަ. މިސާލަކަށް ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން ބަލަމާ ހިނގާ އަޅުގަނޑުމެން. މީހަކު އަބަދު ހުންނަނީ ރުޅިއައިސް މީހަކާ ވާހަކަ ދައްކާއިރުވެސް މިގޮތަށް. އެކަމަކު ބައްލަ، މުޅިން ތަފާތު އެމީހެއްގެ ހިނިތުންވެލުމާއެކުގަ އެހެން މީހުންގެ ހިތްތަކަށް އުފާވެރިކަން ގެނެސްދޭ. އަދި ކޮބައިތޯ ބައެއް މީހުންނަކީ އެބައިމީހުންގެ ސްމައިލްގެ ސަބަބުން އެހެން މީހުންގެ ހިތްތައް ކަތިލާ ބައެއް. އެހެން ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަންވީ މީހުންނަށް ހިނިތުންވެލާ ވާހަކަ ދެއްކުން. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަކީ އެމީހުންނަށް ހަދިޔާ ބަދިޔާ ބަދަލުކުރާ ޞަދަޤާތްދޭ ބައެއް ކަމުގަ ވެގެންދާނެ. މިއަދުގެ މި ހުށަހެޅުމަކީ ވެސް ތިޔަ އެންމެހާ އަޚުންނާ އުޚްތުންނަށް ވެސް ވަރަށް ފައިދާކުރި ހުށަހެޅުމެއް ކަމުގަ ވާނެ ކަމަށް އަޅުގަނޑުމެން ޤަބޫލުކުރަން. އަދި ކުރިއަށް އޮތްތާނގަވެސް އިރާދަކުރެއްވިޔާ ކޮންމެ ދުވަހަކުވެސް ކޮވިޑް 19އާ ގުޅިގެން އެކި އެކި މި ޕްރޮގްރާމްތައް އިސްލާމިކް އެފެއާޒުން ކުރިއަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު އެންމެންނަކީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. ޔާ.